like a Polaroid 사랑 촌스러운 그 감정 근데 내 가슴이 뛰어 왜나 일단 나 It's like a Polaroid 요리할 때 가평에 좀 자랑하고 싶어서 네. 특별한 곳에 오늘 내가 이렇게 준비해놨거든. 내가 단골로 여기 많이 오거든? 네. 진짜 놀래지 마. 놀래지 안에 않을게. 들어가면 놀린다, 너. 진짜? 진짜 놀래. 우와. 자, 저기 뭘까요? 우와! 불이 이렇게 센 불이 나와요? 어이구, 수장님. 아이고, 고마워요. 한번 여기 와서 봐봐. 가까이서 한번 봐봐, 이거. 이 뚜껑이 가마솥 뚜껑이거든. 아, 이게 특권이구나. 이렇게 뒤집어지면은 삼겹살 구워 먹을 수 있고. 이렇게 하면은 또 볶음탕하고 먹을 수가 있고. 진짜 많은 역할을 하는 거야, 이거. 우와. 이야. 우와. 아유, 사장님 뭐 좀 도와드릴까요? 도와줄까요? 그러면 좋죠. 아유, 바쁘신데. 장갑 한번 끼고 올게요. 저는 도와주지 않았는 게 도와주는 것이니까 보고 있습니다. 내가 요리해 줘야지, 이렇게. 그럼. 그래서 언제도 이런 것도 요리해 보겠어요. 근데 락키가 뭔가 만들으니까 인도 카레 만드는 것 같은데. 아무래도 전문가가 해야 되니까 가서 가서 앉아 있을게요. 이제 제가 다 맞춰가지고 해드릴게요. 네, 네네. 감사합니다. 아이고 잘 부탁드립니다. 네, 감사합니다. 아이고. 예, 가자. 이쪽 가자. 아 근데 닭이 많이 끓여주시네. 아, 빨리. 사장님 기다림을 많이 넣어주시네 오늘. 나왔다. 사장님. 와. 이게 도정닭이라 끓는 시간이 좀 많이 걸리네요. 이게 조리 시간이 한 40분 걸려요. 이게 불이 이렇게 생고도 우리가 그 참나무 장작을 펴가지고 처음서부터 끓이다 보니까 네. 시간이 많이 걸려요. 이게 처음에 이거 불을 떼서 하다 보니까 나무도 힘들고 모든 게 힘들고 네네, 맞아요. 또 인건비도 많이 들어가고 그렇죠. 그래서 안 되겠어가지고 가스로다 설치를 탁탁탁 해서 했고 압력수대에다가도 과서도 해보고 편하게 하려고 그랬더니 맛이 틀려가지고 그러면 좋은 아이디어 있어요. 이제 전 저녁에 오는 분이 술을 먹잖아요. 네. 술을 먹고 그런 사람한테는 가스로 하는 게 어때요? 맛이 차이를 잘 모를 것 같아요. 술을 취해가지고. 그렇지도 와. 않아요. 한국말로 사기꾼이라고 하는 거야. sorry. 요거는 이제 요게 보시다시피 요 고구마예요. 유리가 고구마 되게 좋아해요. 엄청 좋아요. 그 유리한테 고구마 다 주시고 닭은 저한테 주세요. 안 돼요. 저 닭도 먹겠습니다. 와, 얘 너무 냄새 맡아봐. 너무 맛있어. 너무 좋지. 너무 맛있어요. 냄새가 너무 좋아. 와, 오늘 같은 날씨에 딱 맛있지 않아 이거? 최고. 닭은 닭다리지. 그렇지. 아하, 이게 도정닭.
도중닭인데 너무 부드러워. 맞아, 맞아. 너무 잘 익혔어. 나 다리보다 이게 더 좋아해. 아 그래? 뻑뻑하는 게 좋아해. 도전닭이 보통 닭고기보다 싸우면 이겨요? 힘이 세? 도중닭이? 응. 우리가 일반 닭은 뼈 물 수 있잖아. 요거 뼈 물다가 큰일 나. 그러니까 약간 도중닭은 전자도 그러지만은 자연스럽게 이렇게 돌아다니면서 키우다 보니까 얘들이 머슬맨이야. 그러네. 근육이 아주 장난 아니지. 자연인. 누가 얼굴이 입속에서 때리는 느낌이에요. 입속에서 말달성 와가지고 이렇게 때리는 느낌이에요. 때렸어. 약간 너무 달달하면서 매운 거를 개인적으로 안 좋아하거든요. 아, 근데 이게 그래요? 적당히 매콤하니까 맞아. 너무 맛있어요. 맞아요. 이게 설탕 많이 넣었어요? 아니요. 소주가 이렇게 달아요. 그거는 자연의 맛이에요. 설탕 같은 거 이런 건 아예 안 써요. 조미료. 거의 그런 거 쓰질 않고 단맛을 내는 거는 이제 고구마 이렇게 좀 달잖아요. 양배추, 양파 이런 걸로 단맛을 내는 거 자연의 맛을 자연의 내가지고. 맛이. 이거 지금 볶음탕이 이렇게 맛있는데 이 맛있는 육수에 나중에 밥을 볶으면 얼마나 맛있을까. 그거도 진짜 맛있을 것 같아요. 아 한국은 볶음밥이 원래 디저트야. 맞아요. 이거까지 먹어야 제대로 먹는 거예요. 와, 벌써 맛있어. 와. 뭘 또 안 드신 것 같은데? 뭐를? 뭐예요? 뭐지 이게? 와, 너무 예쁘다. 애니메이션 아니야 이거 뭐예요 이거? 뭐예요? 토끼? 이야. 산토끼다. 너 토끼띠 아니야? 아니요, 얀띠. 양 끓여주시면 안 될까요? 그럼. 자, 끼부터 먹자. 퀴부터 먹자. 귀한 손님이니까. 네. 자, 귀 하나가 여기 감사합니다. 들어가고 그리고 귀 하나가 한 내가 접시. 가져갈게. 치! 큰물에다가 넣는 것도 막 아, 먹을 줄 아네, 이거. 알아요. 아, 입 안에 지금 침이. 이 진짜 볶음밥은 필수야. 비리스. 역시 단백질 다음에 탄수화물이야. 아, 먹어봐. 진짜 맛있어. 그치. 맛있다. 닭볶음탕에 그 맛이 살아있어요. 살아있어. 맞아. 딱 그 맛이. 아, 대리운전 기사를 부르는 맛이에요. 진짜. 네, 지금 카메라 없었으면은 지금 여기 소주요 이렇게 했을 그럼. 거야.